แต่ว่าผมตำมะเขือเนี่ยนะ ผ่อไปหญ้าบ้านผมนี่นะ ฮกขนาดเลย หูฮกตาแบบนี้นะ ผมบ่สบายใจเลยนะครับ สวัสดีครับพ่อแม่พี่น้อง คลิปใหม่นี่นะ ก็ปาปี้ปาน้องมาเยียะการเจ้าๆ กันก่อนเลยนะครับ พอดีว่าวันนั้นผมนั่งปิ๊กมะเขือนี่นะ หันหญ้านี่นะ มันฮกใจผมแทบจะขาดเลยนะครับ วันนี้ก็ได้มีโอกาสเอาหญ้าอุกๆ ออกกันก่อน เสร็จเรียบร้อยก็หันไปหันหน่อไม้นะครับ หน่อไม้กิ่งแบบนี้งามขนาดเลย ส่วนตัวผมนี่นะ บ่มีคำว่าอวสานแกงหน่อไม้นะครับ ไปทุกฤดูเลย ไปแกงหน่อไม้นะ มาเอาหญ้าเอาหยังหลายๆ อย่างกันก่อนเลยนะครับ นั่นผมก็ถางขว้างไปแล้วรอบนึง ที่ว่า 2-3 วันที่ผ่านมานี่นะ บอกเลยว่าฝนมันตกนะครับ หญ้ามันขึ้นเร็วขนาด นี่แหละนะครับเนาะ ความฝันของผมนะ มีบ้านหนึ่งหลัง ที่มีสวนสักหน่อยหนึ่งประมาณนี้เลยนะครับ พูดว่าเป็นจะได้นะครับ ตุ๊กขนาดเลย วันอาทิตย์นี่นะ บ่ได้หยุดได้หย่อนกับเขาเลยนะครับ อื่นนั่งกินน้ำเก๊กฮวย เปิดเพลงสบายใจเฉิบเลยนะครับ แต่สำหรับส่วนตัวผมนี่นะ บ่ได้หยุดได้หย่อนแต๊ๆ เลยนะครับ บ่เป็นหยังหรอกครับเนาะ เกิดมาขยันก็ประมาณนี้แหละครับเนาะ ทำงานอยู่ในห้องแอร์ จินตนาการว่าอยากมีสวนจะอั้นจะอี้ คิดแล้วครับที่จะออกนี่นะ ความคิดและความเป็นจริงนี่นะ มันบ่เหมือนกันนะครับ ลองเดินตากแดดประมาณสักชั่วโมงหนึ่งนะครับ แดด 1 ชั่วโมงได้นี่นะ เยียะสวนได้ครับ ลาออกเลยครับจะอั้นเนาะ หลังจากถางหญ้าไปประมาณสัก 3 ชั่วโมงได้ที่เรียบร้อยแล้ว อย่างพอดีครับ อยากข้าวนะครับเนาะ ปัดเมนูแกงใหม่สักกำก่อน นี่นะก็เป็นหน่อไม้กิ่งนะครับ ว่าหน่อไม้กิ่งมาแกงแบบนี้อย่างเหมาะอย่างลำเลย แกงใส่กบลำๆ สักกำก่อน ได้หน่อไม้มาเรียบร้อยแล้ว มาแกะกับเอาเปลือกมันออกกันก่อนเลยนะครับ บางหน่อไม้ผมก็บ่ได้เอาขว้างนะครับ แบบนี้ก็เอามาแกงได้นะครับ ตุ๊บๆ แกงนี่อย่างเหมาะเลย ย้อนก็ครับ บรรยากาศหลังบ้านของผมนี่นะ มีคลองน้ำพร้อมนะครับ ไอ้น่าเล่นขนาดเนาะ แล้วก็มีพ่อแม่พี่น้องหลายคนก็ถามนะ เฮ็ดเคนซื้อบ้านจั๊บขนาดเลย ในบ้านก็มี ตี้ตังนอกก็มี จะได้เนาะ ตามันถึงนะครับเนาะ หยอกเล่นมันได้นะครับ ตาถึงแล้วครับเนาะ เขาบังคับซื้อเอา นั่นแหละครับ ทุกวันนี้ก็เลยตุ๊กข์ก็เลยยาก ก็เพราะได้เห็นผลแบบนี้แหละครับเนาะ เอาเตื้อหน้าผมจะสร้างมูลค่าตี้ดินตี้เหลือหื้อดูนะครับ หื้อมันสร้างหื้อมีรายได้หื้อได้นะครับเนาะ ตามรับชมด้วยนะครับ ร้านของผมนี่นะก็ขายมีรายได้แล้วนะครับ เดี๋ยวครับ คือนกของผมนี่นะ นั่นมันก็ไข่ไปแล้วครับ สองแก่นนี่นะ ขนาดพอดีว่าวันนั้นเขาไปกินเหล้าเนาะ เสียงดังมันก็เลยจิกไข่ตัวเก่าขว้างหมดเลย อันนี้ผมก็บ่หื้อใครมากินเหล้าเปิดเพลงเสียงดังแล้วนะครับ ไปนะครับเนาะ เสียเงินไปห้าแบงค์เทาเลยนะครับเนาะ มันบ่จิกไข่ตัวเก่านี่นะ ผมได้นะครับ ห้าแบงค์เทา มันออกไข่กู้เดียวนะครับ ออกสองกู้มันจะขนาดไหนนะครับ นี่แหละครับเนาะ ทุกสิ่งทุกอย่างมันแก้ปัญหาได้หมดนะครับเนาะ โอกาสนี้นะ ผมจะซื้อเข้าประมาณสักแปดกู้เลยนะครับ นกนี่นะ ถ้ามีสตังค์นี่นะ ผมจัดแน่นอนครับ มีได้แปดกู้นี่นะ บอกเลยว่าเงินนี่นะ เห็นๆ เลยนะครับเนาะ หลังจากนั้นก็มาปิ้งมาย่างกบกันก่อนเลยนะครับ แม่ผมก็ส่งมาเมินแล้วนะครับเนาะ ไปปิ้งมาหนังมันหลุดนะครับ แกงได้ก็แกงได้อยู่นะครับ ก็มีพ่อแม่พี่น้องคอมเมนต์ผมมาหลายคนเหมือนกันนะครับ เห็นยาคลิปอู้เร็วขนาดฟังบ่ตัน พยายามปรับขึ้นแล้วนะครับเนาะ ผมปรับบ่ได้แต๊ๆ นะครับ ตัวผมนี่นะอู้เร็วอยู่แล้ว ผมไปอู้จ้านี่นะ ฟีลมันคนละแบบเลยนะครับ นี่นะผมอยากให้มันมีความสุขนะครับ ฝืนแล้วอยากบ่มีความสุขนี่ผมบ่อยากดีกว่าเนาะ ได้หน่อไม้มาเรียบร้อยแล้วก็มาตุ๊บๆ ประมาณนี้กันก่อนเลย ตุ๊บจะสับจะผ่าได้หมดนะครับ แล้วแต่ชอบแล้วแต่มักของแต่ละคน ผมจะเอาหน่อไม้ไปต้มกันก่อน ผมจะต้มน้ำเปล่าขว้างไว้สักประมาณสักหนึ่งน้ำนะครับเนาะ หลังจากนั้นผมจะใส่น้ำยานาง นั่นก็ได้กบมาเรียบร้อยแล้วก็มากกมาสับกันก่อนเลยนะครับ ว่ากบวันนี้นะเขาอุ้ยเน้นๆ ใหญ่ๆ แบบนี้สะใจขนาด นั่นก็มาตำน้ำพริกกันก่อนนะครับ บ่มีหยังบ่ใจ หอมขาวหอมแดงจะไคร้พริกจีนะครับเนาะ ขาดบ่ได้คือหมากขวง นั่นจะตำให้มันแหลวๆ ประมาณนี้เลย เราจะใส่ปลาห้าลงไปเลยนะครับ หลังจากเขารอหน่อไม้ให้มันหวานนี่นะ ไปเก็บผักละกันก่อนเลยนะครับ ผักละมีนักก็บ่มีนักนะครับเนาะ มีน้อยเดียวแต่ให้มันปอหอมก็ปอ ได้ยอดมานำแก้ติดไม้ติดมือมาประมาณสองสามยอด จากนั้นผมจะเทน้ำยานางลงไปกันก่อนเลยนะครับ จากใส่น้ำยานางลงไปเรียบร้อยแล้ว ตักน้ำพริกแกงลงไปกันก่อนเลย จากใส่น้ำพริกแกงลงไปเรียบร้อยแล้วก็ขาดบ่ได้คือน้ำล้างครก จากนั้นก็มาปรุงรสชาติตามใจชอบกันก่อนเลยครับ บ่มีหยังบ่ใจ มีเกลือชูรสรสดีสามสหายของเฮาเหมือนเดิม จากใส่เครื่องปรุงลงไปเรียบร้อยแล้วก็คนซ้ายคนขวาให้มันเข้ากันอย่างน้อยนึง จากนั้นน้ำก็เริ่มเดือดเรียบร้อยมาใส่กบลงไปเลยนะครับ พริกแกงนี่นะผมจะใส่หมากแลบลงไปด้วยนะครับ ตะกี้ลืมบอก หลังจากใส่กบลงไปสักจำลำหนึ่งแล้ว ใส่ผักละกับยอดหมากน้ำแก้วลงไป นั่นก็คนซ้ายคนขวาอย่างน้อยนึงนะครับ เฮาก็สุกเรียบร้อยมาตักใส่ถ้วยใส่จานกันก่อน วันนี้ผมจะตักน้ำปูใส่เน้นๆ เลยนะครับ แกงหน่อไม้ทีไรนี่นะ พ่อแม่พี่น้องจะคอมเมนต์ผมมาโดยตลอด คิดเค้นเวลาแกงหน่อไม้นี่นะ มันต้องใส่น้ำปูถึงมันจะเหมาะถึงมันจะลำ นี่แกงหน่อไม้แม่ตอนนี่นะ ผมก็ใส่น้ำปูให้พ่อแม่พี่น้องเน้นๆ เหมาะๆ ลำๆ เลยนะครับ ข้าวแม่ตอนแบบนี้กับแกงใหม่ๆ แบบนี้คิดถึงตอนอยู่บ้านเลยนะครับ บ้านอยู่ไฮ่อยู่สวนนี่นะ เวลาเขาแกงหน่อไม้ให้กินตอนไฮ่นี่นะ อย่างลำเลยนะครับ ฮ้อนจะได้กระจ่างครับ แกงฮ้อนเนี่ยมันก็ตึงเหมาะตึงลำนะ ใครชอบบรรยากาศแบบนี้ก็กดไลค์กดแชร์ให้ผมเจมเด้อ ไม้แกงสดๆ แบบนี้อย่างเหมาะอย่างลำเลยนะครับ เยียะคลิปหาอยู่หากินให้พ่อแม่พี่น้องได้ดูแบบนี้ผมมีความสุขขนาด คนนี่นะเขาก็บ่มีเวลามาเยียะแบบนี้เนาะ เขาก็มารับชมช่องผมนี่นะ เขาก็มีความสุข ผมก็มีความสุขกับเขานะครับ ที่แน่ๆ วันนี้นะแกงหน่อไม้น่ากินขนาด แม่ตอนฮ้อนๆ แบบนี้บอกเลยว่าอย่างเหมาะอย่างลำเลย สาวแมมก็บ่ได้มากินด้วยนะครับ เสียดายขนาดเลย แมมได้หันเมนูนี่นะ อู้ น้ำลายป้ายแน่นอนนะครับ คนหนึ่งนี่นะเป็นคนที่มักแกงหน่อไม้ขนาด แต่แกงดูๆ ไหนนี่นะ สาวแมมกินได้หมด ชอบคลิปนี้ก็กดไลค์กดแชร์ให้ผมเจมเด้อ เพราะว่าบรรยากาศแบบนี้หาดูยากนะครับ